އެންމެ ގިނަ ބައެއްގެ ކަންބޮޑުވުން މިއޮތީ އަދި ޚާއްޞަކޮށް އީދާ ދިމާކޮށް އެބޭފުޅުން އޮންލައިން އެކި ޕްލެޓްފޯމްތަކުން އޯޑަރ ކުރައްވާފަ ޕެކޭޖްތައް އަދިވެސް ގެޔާ ހަމަޔަށް ނައިސްގެން. އެހެންވީމަ މި ކަންބޮޑުވުމާއެކީގަ ތިބޭފުޅުންގެ މެދުގަ މި އުފެދިފަވާ ނުތަނަވަސްކަން މީ ކިހިނެއް ވެގެން އުޅޭ ކަމެއްތޯ އޮޅުން ފިލުވާލުމަށް އަޅުގަނޑު މިއައީ ހަމަ ސީދާ ޑައިރެކްޓްލީ ޕޯސްޓް އޮފީހަށް. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ޕޯސްޓް އޮފީހުގެ ބޭފުޅަކާ އަޅުގަނޑު ބައްދަލުކޮށް މި މައުލޫމާތު އޮޅުން ފިލުވާ ތިބޭފުޅުން އެ މައުލޫމާތުކޮޅު ގެނެސްދޭނަން. އަދި މިގަޑީގަ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ޕޯސްޓް އޮފީހުގެ ބިޒްނަސް އެންޑް މާކެޓިން ޑިޕާޓްމަންޓްގެ ޖެނެރަލް މެނޭޖަރ ތޯރިގް ޖަލާލާ ތިބޭފުޅުންގެ ސުވާލުތަކުގެ ޖަވާބު ހޯދުމަށް. މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމްގެ ފަރާތުން. ޝުކުރިއްޔާ. ވަރަށް ގިނަ ބޭފުޅުން ވަރަށް ބޮޑަށް އެބަ ކަންބޮޑުވޭ މި އެކަމާ، ބައެއް ބޭފުޅުން ހުން އަންނަ ހިސާބަށް މިހާރު ގޮއްސި ކަމަށް އެބަ ވޭ މި އެ ބޭފުޅުން އޮންލައިންކޮށް އޯޑަރ ކުރެއްވި ޕެކޭޖްތައް ލިބިވަޑައިނުގެން. ކިހިނެއްތޯ ޕެކޭޖްތަކަށް އަސްލު ވެގެން މިއުޅެނީ؟ މިފަދަ ފުރުސަތެއް ޓީވީއެމުން އަޅުގަނޑަށް މި މެސެޖު ޕާސްކޮށްލަން ދެއްވީތީ ޝުކުރު ދަންނަވަން އިނގޭތޯ. މި ފުރަތަމަވެސް ހަމަ ސުވާލަށް ޑައިރެކްޓް ޖަވާބު އަޅުގަނޑު ދެންނަވާނަން. ޕެކޭޖުތަކެއް ނުއެއް ގެއްލޭނެ، ޕެކޭޖުތައް ހަމަ ލިބެންވީ ފަރާތަށް ރައްދު ކުރުމުގެ މަސައްކަތް ޕޯސްޓް އޮފީހުން ކުރިއަށް ދާނެ އިނގޭތޯ. މި އޮންލައިންކޮށް އޯޑަރ ކުރައްވާ ތަކެތި ގެނައުމާ ގުޅޭ ގޮތުން ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ވާހަކަ ދައްކާލާނެ އިނގޭތޯ. އޮންލައިންކޮށް އެއްޗެއް އޯޑަރ ކުރެއްވީމާ މި ޝިޕް ކުރާ ފަރާތުން ނޫނީ ވިއްކާ ފަރާތުން މި ފޮނުވާލަނީ މިކޮޅަށް ދެއްތޯ. އައީމަ ދެން މި އެފަރާތުން މި މިސާލަކަށް މެސެޖެއް މި ދެނީ އިނގޭތޯ. މިކޮޅަށް ޑެސްޓިނޭޝަން ކަންޓްރީއަށް އައިޓަމް އެރައިވް ވެއްޖެ އިނގޭތޯ. އެހާ ހިސާބުން ދެން ހިނގާ ބައި އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ހައިލައިޓް ކޮށްލާނަން އިނގޭތޯ. ދެން ދިވެހިރާއްޖެއިން އެއްޗެހި އެތެރެކުރުމުގަ މި އޮންނަ ބައިގެ ތެރެއިން، މަރުހަލާތަކުގެ ތެރެއިން މީގަ އެކަ ގާނޫނީ ގޮތުން ބަލަން ޖެހޭ ކަންތައްތަކެއް ވެސް އެބަ ހުރޭ. ދެން އެހާ ހިސާބުން ދެން އަދި މޯލްޑިވްސް ޕޯސްޓުން މި ޑެލިވަރީ ކުރުމަށް މި ކުރާ މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް އޭތި ލިބުނީމަ ލިބޭ ހުރިހާ މި ޕެކޭޖުތަކެއް ލިބެންވީ ފަރާތްތަކަށް ރައްދު ކުރުމަށްޓަކާ ކުރަން ޖެހޭ މަސައްކަތްތަކެއް މީގެ ތެރޭ ހިމެނޭ އިނގޭތޯ. އެގޮތުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ހުރިހާ ޕެކޭޖުތަކެއް މި ލިބެނީއަކީ ބަލްކުކޮށް. ދެން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަކީ އަތޮޅު ތެރެއަށް ފޮނުވަން ޖެހޭ އެއްޗެއް، ރަށްރަށަށް ފޮނުވަން ޖެހޭ އެއްޗެއް، މާލެ ސަރަހައްދުގެ ޕިކް ޕޯސްޓްތަކަށް އަޅުގަނޑުމެން މި ހުރީ ޑެލިވަރީ މެކޭނިޒަމް ހާއްސަކޮށް ޕިކް ޕޯސްޓް މެދުވެރިކޮށް ފޮނުވާ ތަކެތި. ދެން އަޅުގަނޑުމެން ޕޯސްޓް އޮފީހުގެ ކައުންޓަރުން ޑެލިވާ ކުރާ ތަކެތި. މިކަހަލަ ތަކެތި މިހެން ބައިކޮށް ޕްރޮސެސް ކުރުން ޝޯޓް ކުރުމުގެ ބައެއް މި ކުރިއަށް ދަނީއަކީ އިނގޭތޯ. އެހެންވީމަ އެ މަސައްކަތްތަކަކީ ވަގުތުތަކެއް ހޭދަވާ މަސައްކަތްތަކެއް. ދެން ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އޯޑަރު ކުރައްވާއިރު މިދުވަސްކޮޅު ގިނަ ބަޔަކު ތަކެތި އޯޑަރުކަން ހަމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަން އިނގޭތޯ. އެހެންވީމަ އެ އައިޓަމް ލިބުނީމަ މިދަންނަވާ ބައި މި ސްކޭން ކޮށްފަ މި ޝޯޓް ކުރަން އަޅުގަނޑުމެން މި ހުރި ޓީމުތަކުން ދިމަދިމާލަށް މި އެސައިން ކުރަނީ. މިސާލަކަށް އަތޮޅު ތެރެއަށް ލިބެން ޖެހޭ އެއްޗެހި އެ އަތޮޅަކަށް ދާ އެއްޗެއްސަކަށް ލޯޑު ކުރުމަށްޓަކާ ބައިކޮށްފަ އެ ދިމާލަށް ފޮނުވާލުން. މާފަންނު ގްރޭޓާ މާލެ ބަސް ޓާމިނަލްގަ މި ހުންނަ ޕިކް ޕޯސްޓަށް ދާން ޖެހޭ އައިޓަމް އެ ދިމާލަށް ފޮނުވާލަން ޝޯޓް ކޮށްފަ ހަމަ ފޮނުވާލުމަށް މަސައްކަތް މި ކުރަނީ. މިއުޒިއަމްގަ މި ހުންނަ ޕިކް ޕޯސްޓް، ދެން ހަމަ ވެލާނާގޭގަ މި ހުންނަ ޕިކް ޕޯސްޓް، ހުޅުމާލޭގަ މި ހުންނަ މި އަޅުގަނޑުމެންގެ އޮފީސް، ދެން އަދި ހަމަ ދެ ޕިކް ޕޯސްޓް، ދެން ހަމަ ޕޯސްޓް ބިލްޑިންގަ މި ހުންނަ ޕިކް ޕޯސްޓްތަކަށް ފޮނުވާލުމަށް. ދެން އޭގެ އިތުރުން މިހާރު ބައްލަވާގަންނަ ތަކެތި ތަންކޮޅެއް ބޮޑެތި އެއްޗެހި ހުރުމާއިގެން ހަމަ ކައުންޓަރުން އަޅުގަނޑުމެން ދޫކުރާ ތަކެތި ވެސް އިތުރު އިނގޭތޯ. ދެން މި ޕެކޭޖެއް އޭގެ ޒާތުގަ ލިބެން ހަމަ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުން މި ރައްޔިތު މީހާ ނޫނިއްޔާމުން އޯޑަރ ކުރައްވާ ފަރާތަށް މީތި ލިބެން ހަމަ ލިބޭނެ، ނުއެއް ގެއްލޭނެ އިނގޭތޯ. ދެން މި ކޮންސާނެއް ގޮތުގަ މި އޮންނަނީ މިސާލަކަށް މި ދަންނަވަނީ މިކޮޅަށް ޕެކޭޖު ލިބިއްޖެ އިނގޭތޯ. ދެން އެހެންވެ މިދެންނެވި ހުރިހާ މަރުހަލާތަކެއް ކަނޑައްތު ކުރަން މި ކޮންމެސް ވަރެއްގެ މަސައްކަތްތަކެއް. އެހެންވީމަ މި މަސައްކަތްތައް ހަލުވިކޮށް ރައްޔިތުންނަށް މިދޭ ހިދުމަތް އަޅުގަނޑުމެން މިހާރަށްވުރެ ރަނގަޅަށް ދިނުމަށް. ދެން ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުމަކީ އަޅުގަނޑުމެން ހަމަ މީތި ރަނގަޅު ކުރުމަށް ލިބޭ މި މޯޓިވޭޝަނެއް ގޮތުގަ ނޫނިއްޔާމުން އެއްބާރުލުމެއް ގޮތުގަ އަޅުގަނޑު މި ބަލަނީ އިނގޭތޯ. އެގޮތުން ހަމަ މި މަސައްކަތް އަވަސް ކުރުމަށް އަޅުގަނޑުމެން އިތުރު ސްކޭން މެޝިނެއް ބަހައްޓައިގެން ސްކޭން ކުރުމާ، ދެން އައިސް ހަމަ މި މުވައްޒަފުން އިތުރު ކުރުމާ، ދެން މިކަހަލަ ކަންތައްތައް ކޮށްގެން ހަމަ މި ރައްޔިތު މީހާ މީތި ރައްދު ކޮށްދިނުމަށް މި ކުރާ މަސައްކަތް އަވަސް ކުރުމަށް ވަރަށް ބޮޑަށް ހަމަ މަސައްކަތް އެބަ ކުރެވޭ އިނގޭތޯ. ދެން ތަކުރާރުކޮށް ދިނުމަށް ބޭނުންވާ މެސެޖަކީ މި ޕެކޭޖެއް ނުއެއް ގެއްލޭނެ، ހަމަ ލިބެން ޖެހޭ ފަރާތަށް ލިބޭނެ އިނގޭތޯ. ދެން އެ ޔަގީންކަން ހަމަ ކަށަވަރު ކޮށްދޭން އިނގޭތޯ. ރާއްޖެއަށް މި ޑެލިވަރީ ކުރަން ފެށުމާއެކީގަ އޯޑަރ ކުރުމުގެ އާ ރޫހެއްގަ މި ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ގިނަ ތަކެތި އޯޑާ ކުރައްވަމުން މި ގެންދަވަނީ. ދެން މި ސާޖް ނުވަތަ މި ޓްރެފިކް ތިބޭފުޅުންނަށް ކިހާ ވަރަކަށް މި މުވައްޒަފުންނަށް އިހްސާސް ކުރެއްވުނުތޯ މި އޯޑަރތައް ގިނަވެގެން؟ މި އަޅުގަނޑުމެން މި ދޭ ހިދުމަތް ރައްޔިތުންނަށް ހަމަ ފެންވަރު ރަނގަޅުކޮށް، މި ރައްދުކުރަން ޖެހޭ ތަކެތި ގަޑިއަށް ރައްދުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިން ހިދުމަތް ދެމުން މި އައީ ދުވަހުގެ 3 ޖަހަންދެން. އެގޮތުން އަޅުގަނޑުމެން މާލެ ސަރަހައްދުގަ މި ހިދުމަތް ދޭ ކައުންޓަރުތަކުގެ ހިދުމަތް ވެސް މިހާރު މި ވަނީ 10 ޖަހަންދެން އިތުރު ކުރެވިފަ. ރޭގަނޑު 10 ޖަހަންދެން. ލައްބަ، ރޭގަނޑު 10 ޖަހަންދެން ހިދުމަތް ދޭ ގޮތަށް މި ވަނީ ހަމަޖެހިފަ. އެހެންވީމަ، އެހާތަނަށް މި ކިއުއަށް ވަޑައިގެން ނަންބަރެއް ނަންގަވާ ހުރިހާ ބޭފުޅުންނަށް އެ ދުވަހަކަށް ރައްދުކުރަން މި އައިޓަމެއް ލިބިފަ ވެއްޖެ އޭތި ރައްދުކުރުމުގެ ހަމަ މަސައްކަތް ކުރެވޭނެ ވާހަކަ ދަންނަވަން. އެ އިންތިޒާމު ހުންނާނީ ހަމަޖެހިފަ އިނގޭތޯ. ދެން ބައެއް ބޭފުޅުން ވަރަށް ބޮޑަށް ކަންބޮޑުވެލައްވާ މި ބައެއް އޮންލައިން ޕްލެޓްފޯމްތަކުން ޕެކޭޖް އޯޑާ ކުރައްވާއިރު އެ ޕެކޭޖް އެ ފޮށިގަނޑެއްގަ ހުންނަ މި ޕްލެޓްފޯމްތައް ވެސް އެބަހުރޭ، ވަކިވަކިން ކުދިކުދި އެއްޗެހި ހުންނަ ޕްލެޓްފޯމްތައް ވެސް އެބަހުރޭ. އެހެންކަމަށް ވެއްޖެޔާމު، ބައެއް ބޭފުޅުން އެބަ ތުހުމަތު ކުރައްވާ ޕޯސްޓް އޮފީހުން އެ އެއްޗެހި ނަންގަވަނީ އެވެސް. މީ ކިހާވަރެއްގެ ހަގީގަތެއް އޮތް ވާހަކައެއް؟ އަޅުގަނޑުމެން އޭގެ އެއްވެސް ޕެކޭޖެއް ނަގަން ޖެހޭނެ ހާލަތެއް ވެސް ސަބަބެއް ވެސް ނޯންނާނެ. އަޅުގަނޑުމެން ކުރާ މަސައްކަތަކީ ހަމަ މި ދެންނެވިހެން މި ފޮނުވަން ޖެހޭ ދިމަދިމާލަށް މި އެއްޗެހި ފޮނުވާލުމަށް ކުރަން ޖެހޭ މަސައްކަތް ސޯޓް ކުރުމާ ޑިސްޓްރިބިއުޓް ކުރުން އިނގޭތޯ. އެ އަޅުގަނޑުމެން މުވައްޒަފަކު ވެސް ނޫނިއްޔާ ޕޯސްޓް އޮފީހަކުން ވެސް ޕެކޭޖެއް ނުނަންގަވާނެ އިނގޭތޯ. ގެރެންޓީ ދެއްވާނަން ދެއްތޯ؟ ހަމަ އެ ކަށަވަރުކަން ހަމަ ހުރިހާ ރައްޔިތުންނަށާ ތަކެތި އޯޑަރ ކުރައްވާ ފަރާތްތަކަށް ހާއްސަކޮށް ހަމަ ދޭން އިނގޭތޯ. ދެން އެހާ ގިނަ ބޭފުޅުންގެ މިހާ ބޮޑު ކަންބޮޑުވުމެއް މިއޮތީ ކުރިއަށް އީދުވެސް އޮތުމާއެކު ކަމަށްވެސް ވެދާނެ ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ގަބޫލުކުރެވޭ. އީދު ހެދުމާ، ތަފާތު ވައްތަރުގެ އެއްޗެހި. ދެން ބަންދު ދުވަސްތަކެއް ވެސް އަނެއްކާ ކުރިއަށް އަންނާނެ. މި އޮންލައިން ޕްލެޓްފޯމަކުން އޯޑާ ކުރައްވާއިރު އެބޭފުޅަކަށް އަންދާސީ އެބަ ކުރެއްވޭ ގާތްގަނޑަކަށް މިހާ މުއްދަތެކޭ ޕެކޭޖް ލިބެން މި ނަގަނީ. އެއަށްވުރެ އިތުރަށް ދުވަސްތަކެއް ހޭދަވީމަ މިހާ ބޮޑު ކަންބޮޑުވުމެއް އުފެދިގެން އުޅޭ ކަމަށް އަޅުގަނޑުމެންނަށް ވާހަކަތަކުން މި އަޑު އިވެނީ. މި އީދާ ހަމަޔަށް މި އެބޭފުޅުންގެ ޕެކޭޖްތައް މި ބައްސަވާ ނިންމެވުމަށް ތިބޭފުޅުން ކިހާ ވަރަކަށް އެބަ އެކަން ފުރިހަމަ ކުރެއްވުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވަންތޯ؟ އަޅުގަނޑު މި ހަމަ ކުރިން ދެންނެވިހެން ހަމަ މި ލިބޭ ހިސާބުން އަޅުގަނޑު މިކޮޅަށް ގެނައިސް މި ގާނޫނީ ގޮތުން ބަލަންޖެހޭ ކަންތައްތައް ފުރިހަމަވީމަ މި ސޯޓް ކުރުމާ ޑެލިވަރީ ކުރުމުގެ ހުރިހާ މަސައްކަތް އެބަ ކުރޭ އިނގޭތޯ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ ރައުންޑް ދަ ކްލޮކޭ ބުނާހެން ގާތްގަނޑަކަށް ހަމަ ބަންދު ދުވަސް ވެސް ހޮނިހިރު ދުވަސް އަޅުގަނޑުމެން އޮޕަރޭޝަންސް ހިނގާނެ އިނގޭތޯ. ހުކުރު ދުވަސް މެންދުރުފަހު އަޅުގަނޑުމެން އޮޕަރޭޝަންސް ހިނގާނެ. ދެން ހާއްސަކޮށް ރައްޔިތުންނަށް މި އެއްޗެހި ރައްދު ކުރުމަށް އަޅުގަނޑު ބޭނުންކުރާ އެއް މެކެނިޒަމް ތާ މި ޕިކް ޕޯސްޓަކީ ދެއްތޯ. ޗުއްޓީއަށް ހަމަ ޕިކް ޕޯސްޓަށް އެއްޗެހިތައް ލާ ރައްދު ކުރުމުގެ މަސައްކަތްތައް ހަމަ ޕޯސްޓް އޮފީހުގެ ފަރާތުން ކުރިއަށް ގެންދާނެ އިނގޭތޯ. އެހެންވީމަ މި ބައްލަވައިގެން ހުރި އެއްޗެއް އޮންލައިންކޮށް މި ގެންނަވާ އެއްޗެހި ހަމަ އެ ރައްދު ކުރުމުގެ މަސައްކަތް ހަމަ ކެނޑި ނޭޅި ޕޯސްޓް އޮފީހުން ކުރަމުން ދާ ކަމުގެ ޔަގީންކަން އަރުވަން ހަމަ އެ ރައްދުވާން ޖެހޭ ފަރާތްތަކަށް އަދި އަތޮޅެއްގަ ހުއްޓަސް މާލެ ސަރަހައްދުގަ ހުންނަ އެ ބޭފުޅެއް ވިޔަސް ވެސް ހަމަ ލިބޭނެ އިނގޭ. ޕޯސްޓް އޮފީހަކީ ދެން ވަރަށް ޒަމާންވީ ޚިދްމަތެއް ޕޯސްޓްގެ ޚިދްމަތަކީ ރާއްޖޭގަ. ވަރަށް ގިނަ ބަޔަކު މި މިހާރު މި ޚިދްމަތް ބޭނުން ކުރާކަން އަޅުގަނޑުމެންނަށް މި ފާހަގަވެގެން ދަނީ. ކުރީ ޒަމާނަށްވުރެ މިހާރު ކަންނޭނގެ މި ޚިދްމަތް ބޭނުން ކުރާ މި ޒުވާނުން ވެސް ރައްޔިތުންގެ އަދަދު ގިނަވެފަ ވެސް މި ވަނީ. ދެން އެހެންވީމަ ޕޯސްޓުން އެއްޗެހި އޯޑަރ ކުރައްވާ ފަރާތްތަކުން އަދި ޕޯސްޓް މެދުވެރިކޮށް މި ޚިދްމަތް ބޭނުން ކުރައްވާ ފަރާތްތަކުން ކޮބައިތޯ ސަމާލުކަން ދޭންވީ ކަންކަމަކީ ޚިދްމަތް ބޭނުން ކުރައްވާއިރު؟ މި އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށާ އަޅުގަނޑުމެންގެ ހަމަ ހިދުމަތް ހޯދާ ފަރާތްތަކަށް ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ހިދުމަތް ޒަމާނީ ކުރުމުގެ ގޮތުން ޑިޖިޓަލައިޒް ކުރުމާ އިނގޭތޯ. މި ޕްރޮސެސްތައް އޮޓޮމޭޓް ކުރުމުގެ މަސައްކަތް މިކޮޅުން ކުރަމުން ދާ ވާހަކަ އިނގޭތޯ. ދެން ހަމަ އޮންލައިންކޮށް އެއްޗެހި ބައްލަވާ ގަންނަވާއިރު ހަމަ އެޑްރެސް ލިޔުއްވުމުގަ ހާއްސަކޮށް މޮބައިލް ނަންބާ ލިޔުއްވުމުގަ މި އެޑްރެސް ކުރުމުގަ މި އޮންނަ މިންގަނޑަށް ހަމަ ލިޔުއްވުން އެ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ދެން ހަމަ އެއްޗެހި ބައްލަވާ ގަންނައިރު އަޅުގަނޑު މި ދަންނަވާހެން އެކަ މި ގާނޫނީ ގޮތުން ބަލާ މި މަރުހަލާތަކެއް ވެސް މީގެ އެބަހުރި. ދެން އަޅުގަނޑުމެންގެ ތެރެއިން މި ޕްރޮސެސްކޮށް ސޯޓް ކުރާއިރު މި ދެންނެވި އެޑްރެހަކީ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް އިނގޭތޯ. އެކަން ދަނެގެން އޯޑަރ ކުރައްވާށޭ، އޭރުންނޭ އަވަހަށް ލިބިލައްވާނީ އިނގޭތޯ. އެހެން ނޫނިއްޔާމުން އެކަ ޕެކޭޖް އަނބުރާ ފޮނުވާލަން ޖެހޭ ހާލަތު ނޫނިއްޔާމުން އެކަ ރައްދުކޮށްލަން ކުރަން ޖެހޭ މަސައްކަތް އިތުރުވެގެން އޭތި ލަސްވުމުގެ ފުރުސަތު ވެސް އޮވެދާނެ އިނގޭތޯ. އެކަންތައްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވައްޗޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހުރިހާ ރައްޔިތުންނަށް އަދި ޚާއްޞަކޮށް އޮންލައިން ޕްލެޓްފޯމްތަކުން އެއްޗެހި އޯޑަރ ކުރައްވާ ފަރާތްތަކުގެ ކަންބޮޑުވުން މި އޮޅުން ފިލުވާލަދެއްވާ އެ ބޭފުޅުންނަށް އެކަމުގެ ރަނގަޅު މައުލޫމާތު ހިއްސާކޮށްދެއްވީތީ. ޝުކުރިއްޔާ.